這下，𠊎等先來認識一下等一下上課會用著个詞彙，大家記得跈等唸哦。第一個，遺囑，遺囑，遺囑。第二個，繼承，繼承，繼承。第三個，兄弟姐妹，兄弟姊妹，兄弟姊妹。第四個，政府，政府，政府。第五個，規定，規定，規定。第六個，財產，財產，財產。 你好，𠊎个阿姆過身了。 請你莫忒傷心。 佢無留遺囑，吾爸乜無在了。𠊎想了解繼承登記愛仰仔辦。 你有兄弟姊妹無？ 有一個阿哥。 根據政府个規定，係講繼承人淨有你同阿哥，該每一個人做得繼承阿姆一半个財產。 敢毋有影？ 這下係男女平等个時代，大家都做得繼承哦。 好哦，多謝。 看忒頭到个影片，𠊎等來學習一下幾句常用个對話。請你莫忒傷心。好，這句話呢，我們常常聽到別人發生不幸的事情的時候呢，我們可能要請他不要太難過或請節哀的時候，我們就可以說：請你莫忒傷心。請你不要，請你莫，請你莫，太傷心，忒傷心，忒傷心。好，整句呢，請你莫忒傷心，請你莫忒傷心。下一句，你有兄弟姊妹無？你有兄弟姐妹嗎？你有，你有，你有。兄弟姐妹嗎？兄弟姊妹無？兄弟姊妹無？好，整句來囉。你有兄弟姊妹無？你有兄弟姊妹無？好，下一句呢？根據政府个規定，根據政府的規定，根據，根據，根據，政府的，政府个，政府个，規定，規定，規定。整句囉。根據政府个規定，根據政府个規定。好，最尾一句，這下係男女平等个時代，現在是男女平等的時代。現在是，這下係，這下係，男女平等的，男女平等个，男女平等个，時代，時代，時代。好，整句囉，很多很難的字哦。這下係男女平等个時代。這下係男女平等个時代。好，這是這個單元所要學到的常用句型，一樣多聽多說，這樣就會進步囉。加油！